어떤 극한 상황에 처하면 웬만한 사람들은 다 악해져요. 그거를 여러분 잘 발견하실 수 있으면 인생을 제대로 살 수 있는 길을 열은 거예요. 그게 오늘 헛소리를 하죠? 찬양하겠습니다. 네, 날 자녀로 하시네. 그럼에도 불구하고 이 악한 나를 하나님의 자녀로 불러주신 하나님을 찬양합니다. 기타 볼륨 약간만 줄여주세요. 반복해서 할게요. 자격 없는 날 안기시네. 잃어버린 날 찾으신 그 사랑, 그 사랑. 독생자 예수 자유케 하네. 주의 자녀라 하시네. 내 모든 죄 대속하신 주의 은혜. 나 죄 아래 있을 때 나를 위하여 죽으신 예수. 독생자 예수 자유케 하네. 주의 자녀라 하시네. 아버지 집에 거할 곳 있네. 주의 자녀라 하시네. 처음부터 다시 할게요. 자격 없는 날 왕께서 안기시네. 잃어버린 날 찾으신 그 사랑, 그 사랑. 독생자 예수 자유케 하네. 주의 자녀라 하시네. 내 모든 죄 대속하신 주의 은혜. 나의 죄 아래 있을 때 나를 위하여 죽으신 예수. 독생자 예수 자유케 하네. 주의 자녀라 하시네. 아버지 집에 거할 곳 있네. 주의 자녀라 하시네. 택하시고 지키시며 날 자녀라 하시네. 그의 소유 삼으시고 날 자녀라 하시네. 택하시고 지키시며 날 자녀라 하시네. 그의 소유 삼으시고 날 자녀라 하시네. 날 자녀라 하시네. 아멘. 독생자 예수 자유케 하네. 주의 자녀라 하시네. 아버지 집에 거할 곳 있네. 주의 자녀라
영접하는 자, 곧 그 이름을 믿는 자들에게는 하나님의 자녀가 되는 권세를 주셨으니 라는 말씀이 있습니다. 멘트 할 때는 빼달라고 했잖아. 하나님을 아버지로 모시고 사는 인생이 얼마나 멋있고 아름답고 행복한지 여러분들로 경험하시기 바랍니다. 저는 초등학교 6학년 때 아버지가 병으로 하늘나라를 가셨어요. 그때는 하늘나라로 가셨는지 아니면 땅속으로 꺼주셨는지 몰랐어요. 제가 초등학교 6학년 때니까 실감이 안 나서 그 영안실에 가면 내가 눈물이 안 나오면 어떡하지? 아버지가 돌아가셨다는 게 실감이 안 나는 거죠. 그런데 이제 어머니가 그 당시 39살밖에 안 되신 우리 어머니께서 지금은 84세가 되셨는데 39살 때 과부가 되셔서 지금까지 솔로로 사신 거죠. 근데 너무 우시더라고. 정말 통곡을 하시더라고. 그런 어머님의 눈물을 처음 봤죠. 12살 때 그 어머니가 그렇게 슬퍼하시는 걸 보니까 저도 눈물이 나더라고요. 네. 아버지는 한 3, 4년 동안 간경화로 굉장히 아프셨기 때문에 돌아가시기 직전 한 1, 2년 동안은 당뇨도 오시고 뭐 그래가지고 말도 잘 못하시고 거동도 잘 못하시고 밥도 잘 못 드시고 이렇게 사셨어요. 어머니가 병소발을 좀 많이 하셨는데 근데 살아있으면 아파도 살아있으면 그래도 희망이 있잖아요. 나을 수 있다는 희망. 근데 죽어버리면 희망이 없잖아요. 그게 이제 큰 슬픔이죠. 헤어짐의 슬픔. 제가 중학교 3학년 때 예수를 믿고 나서 아버지를 만났어요. 그 아버지는 하나님 아버지였어요. 하나님이 나를 자녀 삼으셨구나. 나를 아버지로 부를 수 있는 대상이 생겼네? 그래서 오히려 예배당이 우리 집 같고 아무도 없는 예배당에 가서 이렇게 앉아있으면 그렇게 마음이 편해지고 그랬어요. 예. 여러분은 이제 군대 생활하지만 뭐 여가 시간에 지통실에 이렇게 얘기해서 키 받아서 몇 분들 이렇게 오셔서 여기서 기도하시면 좋을 것 같아요. 예. 뭐 이곳이 여기만 하나님이 계신 곳은 아니지만 그러나 우리의 마음을 좀 차분하게 그리고 하나님 아버지를 만날 수 있는 굉장히 좋은 장소가 예배당인 거죠. 네. 물론 여러분의 생활실도 좋고 여러분 뭐 혼자 볼일 보는 그 조그만 방도 괜찮아요. 저는 이제 아침에 혼자 기도를 해야 되니까 아침마다 이제 하나님께 기도하는 시간을 갖기 위해서 제가 군대 생활할 때 저는 의무경찰이었어요. 종로경찰서 5층이 내무반이었어요. 아침 5시 50분에 먼저 일어나서 화장실로 쏜살같이 가가지고 거기에 이제 볼일 보는 데에서 문 닫고 그곳에서 무릎 꿇고 기도했어요. 그때 정말 하나님께서 나의 음성을 들어주시는 것 같고 물론 고참되니까 귀찮아가지고 안 되더라고. 쫄병 때는 그렇게 했는데 마음이 가난하면 하나님을 만날 수 있는 더 좋은 기회가 됩니다. 여러분들 나중에 아름다운 군대 생활의 추억을 남기기 위해서 이 예배당에서 그 좀 이상한 목사님과 같이 찬양했던 그 기억이 지금도 난다라고 이제 말할 수 있는 여러분 되시길 바라요. 재밌는 추억이 되시길 바라고요. 세상에 유혹 시험이 내게 몰려올 때 찬양할게요. 다음 곡 전에 찬양했던 건데 이거 없나? 이거 있잖아. 그렇지. 아니 이거 전에 거. 그거야. 너무 빨리 넘기시니까 세상의 유혹심 여기서부터 세상의 유혹 시험이 내게 몰려올 때에 나의 힘으론 그것들 모두 이길 수 없네. 거대한 폭풍 가운데 위축된 나의 영혼
이름 사망과 어둠의 권세 물리치신 예수님 주를 찬양 손을 들고 찬양 전쟁은 나에게 속한 것 아니니 주를 찬양 손을 들고 찬양 전쟁은 하나님께 속한 것이니. 한 번만 다시 할게요. 여러분의 마음의 전쟁에 적이 누구인지 한번 생각해 보세요. 누구랑 싸우고 있는지. 세상의 유혹 시험이 내게 몰려올 때에 나의 힘으론 그것들 모두 이길 수 없네. 거대한 폭풍 가운데 위축된 나의 영혼 어찌할 바를 몰라 헤매이고 있을 때 주를 찬양 손을 들고 찬양 전쟁은 나에게 속한 것 아니니 주를 찬양 손을 들고 찬양 전쟁은 하나님께 속한 것이니. 거짓과 속임수로 가득 찬 세상에서 어디로 갈지 몰라 머뭇거리고 있네. 공중의 관세 잡은 자 지금도 우리들을 실패와 절망으로 넘어뜨리려 하네. 주를 찬양 손을 들고 찬양 전쟁은 나에게 속한 것 아니니 주를 찬양 손을 들고 찬양 전쟁은 하나님께 속한 것이니. 아멘. 주위를 둘러보면 아무도 없는 듯 믿음의 눈을 들면 보이는 분 계시네. 지금도 내 안에서 역사하고 계시는 사망과 어둠의 권세 물리치신 예수님 주를 찬양 손을 들고 찬양 전쟁은 나에게 속한 것 아니니 주를 찬양 손을 들고 찬양 전쟁은 하나님께 속한 것이니. 주를 찬양 주를 찬양 손을 들고 찬양 전쟁은 나에게 속한 것 아니니 주를 찬양 손을 들고 찬양 전쟁은 하나님께 속한 것이니. 주를 찬양 손을 들고 찬양 전쟁은 나에게 속한 것 아니니 주를 찬양 손을 들고 찬양 전쟁은 하나님께 속한 것이니. 주를 찬양 손을 들고 찬양 전쟁은 나에게 속한 것 아니니 주를 찬양 손을 들고 찬양 전쟁은 하나님께 속한 것이니.
기도드리겠습니다. 하나님 아버지 감사합니다. 주일 하나님께 예배드리기 위해 1호 6대대 용사들이 주님 앞에 모였습니다. 이곳에서 기쁘게 찬양드리고 말씀으로 하나님을 알아가며 하나님께 영광 돌릴 수 있는 시간 갖게 해주옵소서. 이번 대대훈련을 무사히 마치고 그 과정 속에서 용사들을 안전하게 지켜주시며 항상 지켜봐 주신 하나님께 감사합니다. 마음속에 있는 불안한 마음과 걱정하는 저희들을 오늘 예배를 통해 하나님 속에서 평온할 수 있는 시간 될 수 있게 해주시며 또한 하나님 앞에 예배드리기 위해 모인 용사들이 목사님의 설교 말씀을 듣고 이번 한 주간 그 말씀을 따라 지낼 수 있게 도와주옵소서. 오늘 예배가 끝난 후에도 내 안에 하나님을 믿고 내 옆에 있는 사람들을 사랑하고 내 앞에 있는 수많은 일들을 잘 헤쳐나갈 것이라 믿습니다. 항상 함께하여 주옵소서. 하나님께서 뜻하시는 일을 행하며 살아갈 수 있는 저와 용사들 되게 하여 주옵소서. 예수님의 이름으로 기도드립니다. 아멘. 맞습니다. 봉헌합니다. 모든 것이 주께로부터 왔으니 이 예물을 주께 드리나이다. 아멘. 헌금을 해서 기도합니다. 사랑해 주님 감사합니다. 우리의 마음과 정성을 하나님께 드린 손길들 기억하여 주시고 주께서 모든 것으로 가장 좋은 것으로 풍성하게 채워 주시옵소서. 주님이 이 물질 세계를 창조하셨기에 우리가 이 물질을 누리며 살아가고 있음을 압니다. 그러나 물질의 모든 주관자, 생명의 주관자 되시는 하나님 없으면 우리는 아무것도 공급받을 수 없고 살아갈 수가 없음 또한 알고 있습니다. 주여, 우리의 주인 되시는 우리의 왕 되신 하나님, 공의로 다스리시고 사랑으로 채워주셔서 우리의 모든 삶 가운데에서 할 수만 있다면 행복하게 주님의 영광을 돌릴 수 있는 저희들이 되게 하여 주옵소서. 주의 마음을 품고 주의 시선을 가지고 주의 손과 발이 돼서 이 세상을 조금 더 나은 세상, 그리고 하나님께서 원하시는 하나님의 통치가 이루어지는 사랑과 공의가 이루어지는 하나님의 나라가 되게 하여 주시옵소서. 이렇게 공경대대를 사랑하시는 예수님 이름으로 기도합니다. 아멘. 원수 갚아주시는 하나님에 관해서 말씀을 드리겠습니다. 여러분, 이런 설교 제목 들어보신 적 있으신가요? 전에도? 원수 갚는 하나님이라는 얘기 들어보셨어요? 여러분의 원수를 갚아주실 줄 믿습니다. 할렐루야. 아멘. 아멘 하면 할렐루야 하라고 그랬잖아요. 할렐루야. 아멘. 최고야. 자, 원수 갚아주신 하나님에 대해서 오늘 설교할 텐데 잘 들어보세요. 혹시 알아요? 여러분, 여러분의 원수 갚아줄 하나님이 딱 나타나실지? 내 마음속에 원수가 있다. 한번 손 들어보세요. 오, 이름이 뭐예요? 김정규 상병? 김정윤. 김정윤 상병 되게 멋있어요. 예. 저렇게 확실하게 원수가 있다고 솔직하게 말하는 거는 그냥 얼뜻 보면은 좀 인격에 문제가 있나? 원수를 그렇게 생각할 수 있지만, 그러나 이렇게 리스폰스를 빨리 한 것은 그만큼 정직하고 용기가 있다는 거거든요. 네, 박수 한번 주세요. 김정윤 상병 말고 또 내 마음속에 원수 있어요. 나도 원수 있어. 손 들어보세요. 네. 성격대로 이렇게 손 드시네. 성격대로 저요. 이렇게. 네, 우리 이수민 군 정도 마음속에 원수가 있군요.
미워하지 마세요. 자, 오늘 그 원수를 다루는 방법을 배우도록 하겠습니다. 사실은 원수를 다루는 게 아니라 원수를 향한 나의 마음을 다루는 방법을 말씀드리는 건데요. 자, 먼저 성경 말씀 보겠습니다. 여러분의 씩씩한 목소리로 같이 읽어볼게요. 시편 35편 1절로 18절. 시편 35편 1절로 18절. 자, 시작. 여호와여, 나와 다투는 자와 다투시고 나와 싸우는 자와 싸우소서. 방패와 손방패를 잡으시고 일어나 나를 도우소서. 이게 왜 안 내려가냐? 아니, 창을 빼사 나를 쫓는 자의 길을 막으시고 또 내 영혼에게 나는 네 구원이라 이르소서. 내 생명을 찾는 자들이 부끄러워 수치를 당하게 하시며 나를 상해하려 하는 자들이 물러가 낭패를 당하게 하소서. 그들을 바람 앞에 겨와 같게 하시고 여호와의 천사가 그들을 몰아내게 하소서. 그들의 길을 어둡고 미끄럽게 하시며 여호와의 천사가 그들을 뒤쫓게 하소서. 그들이 까닭없이 나를 잡으려고 그들의 그물을 웅덩이에 숨기며 까닭없이 내 생명을 해하려고 함정을 팠사오니 멸망이 순식간에 그에게 닥치게 하시며 그가 숨긴 그물에 자기가 잡히게 하시며 멸망 중에 떨어지게 하소서. 내 영혼이 여호와를 즐거워하며 그의 구원을 기뻐하리로다. 내 모든 뼈가 이르기를 여호와 같은 이가 누구냐? 그는 가난한 자를 그보다 강한 자에게서 건지시고 가난하고 궁핍한 자를 노력하는 자에게서 건지시느니라 하리로다. 불의한 증인들이 일어나서 내가 알지 못하는 일로 내게 질문하며 내게 선을 악으로 갚아 나의 영혼을 외롭게 하나 나는 그들이 병들었을 때에 굵은 베옷을 입으며 금식하여 내 영혼을 괴롭게 하였더니 내 기도가 내 품으로 돌아왔도다. 내가 나의 친구와 형제에게 행함같이 그들에게 행하였으며 내가 몸을 굽히고 슬퍼하기를 어머니를 곡함같이 하였도다. 그러나 내가 넘어짐에 그들이 기뻐하여 서로 모임이여 불량배가 내가 알지 못하는 중에 모여서 나를 치며 찢기를 맞이 아니하도다. 그들은 연회에서 망령되이 조롱하는 자같이 나를 향하여 그들의 이를 갈도다. 주여 어느 때까지 관망하시려 하나이까? 내 영혼을 저 멸망자에게서 구원하시며 내 유일한 것을 사자들에게서 건지소서. 내가 대회 중에서 주께 감사하며 많은 백성 중에서 주를 찬송하리이다. 아멘. 네, 뭐 성경 다 읽은 다음에 할렐루야는 안 해도 되고 아멘만 하시면 됩니다. 자, 잠깐 저를 보세요. 사진 찍으려고 얼마큼 모였나를 제가 사진 찍어서 숫자를 파악하는 게 좀 빠르겠어. 예, 잘 보고를 안 해주셔가지고. 그리고 이제 보고된 내용하고 또 달라갖고. 자, 이왕 사진 나오려면 좀 웃으면서 얼굴 좀 드시고. 예, 지금 주무시신 분은 안 되고요. 주무시는 분은 이제 출석이 안 들어가요. 하나, 둘, 셋. 다시 한번. 자, 하나, 둘, 셋. 감사합니다. 자, 시편 35편은 불평과 심판의 그리고 억울함을 호소하는 탄식의 시입니다. 탄식의 시. 강렬한 탄원의 언어로 원수들을 향한 보복을 하나님께 촉구하는 시예요. 이런 시 보셨나요? 시편 35편에 그런 시라고요. 누가 졌을까요? 다윗이 졌지 누가 졌어? 다윗이 그렇게 사랑이 많은 사람이 아니에요. 왜냐하면 원수가 너무 많았거든요. 예. 사울왕이 계속 평생 10년 이상 자기를 죽이려고 광야로 도망갔는데 열심히 따라왔잖아요. 몇 번 죽을 뻔했죠. 근데 그러면서 광야에서 지은 시 중에 하나일 거라고 생각해요. 시편 35편. 다윗은 거짓으로 중상무력하고 선의를 악으로 갚는 대적들을 주님께서 심판하시고 자신의 위태로운 생명을 구해 주시기를 간절히 기도하고 있습니다. 기도를 시로 쓴 거예요. 기도. 이 시편은 원수를 다루는 가장 실제적인 방법을 가르쳐 줍니다. 원수를 대하는 방법은 사람마다 다양할 거예요. 원수라고 하면은 어마무시한 사람 같이 느껴지지만 사실 우리 인생의 걸림돌이 되는 정말 그 거지 같은 사람, 예, 언제나 내 발목을 잡는 그런 사람, 그런 사람들이 원수라고 할 수 있죠.
예, 한둘쯤 분명히 다 있을 거야. 솔직하지 않은 것 같아. 나는 아무도 안 미워해. 나는 모두 다 사랑해. 그런 사람들이에요, 여러분. 솔직해져야지. 나도 지금 미워하는 사람 2사람 딱 있어가지고 굉장히 마음에 걸리고 있는데, 돈 빌려가서 안 갚은 사람도 있고, 예, 해주겠다고 뭐 말해놓고 이제 몇 개월째 지금 안 해주고 있고, 해줄게 말만 하고 실제로는 안 해줘. 해가 다 지나가죠 이제. 그러니까 이제 말은 잘해. 거짓말하는 거지. 행동이 안 따라오면 그게 거짓말이 되는 거잖아요. 자, 여러분의 인생을 가로막는 그 인간, 네, 그 인간을 어떻게 할까? 항상 힘들게 하고 우리를 어렵게 하는 사람, 마음에 짐이 되는 사람을 여러분 어떻게 다루세요? 사람들마다 유형은 다르지만 어떤 사람들은 늘 원수를 생각하며 어휴 죽일 놈, 어휴 내가 그냥 이런 생각만 하면서 살고 있는 사람도 있고, 내가 할 수 있는 모든 힘을 다해서 원수를 갚아야 되겠다. 이는 이 눈에 눈. 뭐 지가 유대인이야? 근데 어떤 사람은 아유 나만 힘들지 하면서 생각하지도 말아야 되겠다라고 다짐하고 결단을 하는데, 마음속 깊은 곳에서는 억울하고 분하고 그냥 화가 나는 감정을 주체하지 못해서 자해를 하는 사람들도 있고, 예, 그렇죠. 다윗은 시편에서 원수에 대한 얘기를 자주 하고 있습니다. 그가 억울하게 많은 고난을 당했기 때문이에요. 우리가 오늘 읽은 시편 35편은 대표적인 원수 갚아주세요 시편인데, 이보다 더 앞선 시편 28편에서도 다윗은 원수를 대하는 방법을 소상하게 기록하고 있었어요. 자, 시편 28편도 한번 읽어볼게요. 자, 시작. 여호와여 내가 주께 부르짖으오니 나의 반석이여 내게 귀를 막지 마소서. 주께서 내게 잠잠하시면 내가 무덤에 내려가는 자와 같을까 하나이다. 내가 주의 지성소를 향하여 나의 손을 들고 주께 부르짖을 때 나의 간구하는 소리를 들으소서. 악인과 악을 행하는 자들과 함께 나를 끌어내지 마옵소서. 그들은 그 이웃에게 화평을 말하나 그들의 마음에는 악독이 있나이다. 그들이 하는 일과 그들의 행위가 악한 대로 갚으시며 그들의 손이 지은 대로 그들에게 갚아 그 마땅히 받을 것으로 그들에게 갚으소서. 그들은 여호와께서 행하신 일과 손으로 지으신 것을 생각하지 아니하므로 여호와께서 그들을 파괴하고 건설하지 아니하시리로다. 여호와를 찬송하며 내 간구하는 소리를 들으시리미로다. 여호와는 나의 힘과 나의 방패이시니 내 마음이 그를 의지하여 도움을 얻었도다. 그러므로 내 마음이 크게 기뻐하며 내 노래로 그를 찬송하리로다. 여호와는 그들의 힘이시요 그의 기름 부음 받은 자의 구원의 요새이시로다. 주의 백성을 구원하시며 주의 산업에 복을 주시고 또 그들의 목자가 되시어 영원토록 그들을 인도하소서. 아멘. 그렇지. 할렐루야 누가 있어? 그렇지. 아, 잘한다. 그렇게 해야지. 그래야 집중이 되니까. 감사해요. 아, 이름이 뭐예요? 일병? 김산. 이름이 외자야? 야, 멋있네. 우리 딸들도 이름이 다 외자인데. 일병 김산. 네. 오늘 상병 정윤, 일병 김산. 이분들한테 비누 하나씩 주세요. 네. 할렐루야. 좋네. 자. 시편 28편에서 그는 원수를 2가지 방향으로 대했는데, 첫 번째가 하나님의 성소 지성소를 향해서 2손을 높이 들었다. 이게 지성소라는 것은 다윗 시대에 하나님의 집이 천막이었거든요. 천막이 겉에 껍데기가 하나 있고 그 안에 또 껍데기가 하나 있어. 그 껍데기가 또 그 2칸으로 나눠져 있어가지고 이제 밖에는 휘장막이고 안에는 성소인데, 성소 안에 들어가면 또 하나 있는데 그 안에 제일 안에가 지성소라고 하는 곳인데, 그 지성소에 이 법궤가 놓여져 있고 그 지성소에는 대제사장만 1년에 한 번씩 들어갈 수 있는 곳이고, 죄가 있는 채로 지성소에 들어가면 각 죽는, 하나님이 임재하셨을 때, 왜냐하면 하나님은 거룩하시고 죄인이 들어오면 하나님하고 만날 수가 없으니까 그냥 죽어버리는 그런 장소예요. 그러니까 하나님의 임재하는 장소라 이거지. 그러니까 다윗은 지성소를 향해서 들어가진 않고, 대제사장만 들어갈 수 있으니까, 다윗은 평신도니까 그걸 향해서 손을 들고 하나님께 기도했다 이거야. 손을 든다 이거 무슨 소리예요? 손 들어, 움직이면 손다 하는 것처럼 내가 항복한다는 얘기잖아요.
내가 하나님한테 항복한다는 거예요. 내 마음대로 했던 인생 다 내려놓고 주님 마음대로 하소서, 나 항복합니다 라고 손드는 행위, 그것이 경배의 행위고 예배의 행위예요. 하나님, 제가 원수를 향해서 이 손을 쓰지 않겠습니다. 내 손에 칼을 들거나 창을 들어서 원수를 해치지 않겠습니다. 하나님을 향해서 두 손 높이 드니까 이제는요, 하나님이 책임지시고 해결해 주세요 라고 말하는 기도예요. 그 기도가 다윗의 이 원수를 갚아달라는 기도의 시가 바로 그런 의미가 있다는 거예요. 시편 28편에는요 하나님한테 원수의 악행을 꼰질르고 있습니다. 원수가 잘못한 것을 하나님께 소상하게 일러 바치고 있습니다. 하나님한테 한다는 얘기예요. 예, 지금 그렇게 뒷소문 내는 거 아니에요. 사람에게 말하면 소문이 되어서 돌고 돌아서 부풀려져 가지고 돌아오죠. 루머가 되고 험담이 되고 그렇죠. 근데 하나님께 털어놓고 아뢰면 하나님께서 그 소리를 들으시고 억울한 것을 풀어주시고 억울한 우리의 마음을 시원하게 해주실 것입니다. 할렐루야. 시편 28편과 같은 맥락으로 오늘 시편 35편도 볼 수가 있습니다. 다윗은 원수에 대한 이야기를 하나님한테 토로하고 있는 거예요. 하나님, 그 EXX 아시죠 주님 하면서 일러 바치고 있는 거지. 하나님한테만, 상관한테 또는 뭐 힘 있는 뭐 누구한테 일러 바치는 게 아니고 하나님한테 지금 일러 바치고 있다고. 1절 한번 보시겠습니다. 자, 여호와여, 나와 다투는 자와 다투시고 나와 싸우는 자와 싸우소서. 하나님한테 대신 싸워달라고 기도하는 거잖아. 얼마나 멋있어요. 그리고 강력하지. 또 4절, 내 생명을 찾는 자들이 부끄러워서 수치를 당하게 하시며 나를 상해하려 하는 자들이 물러가 낭패를 당하게 하소서. 이 말은 뭐냐, 나를 때리고 나를 억울하게 하고 나를 망가뜨리는 사람들 하나님께서 그놈들 다 죽여버리라고, 그놈들 다 벌하시라고, 그렇게 지금 얘기하고 있는 거잖아. 자기가 하나님은 가장 힘 있는 하나님한테 기도 안 하고 어떻게 하면 저 자식을 내가 할 수가 있지? 라고 생각하시는 분들 혹시 있나요? 그런 작전 피지 마세요. 여러분 하나님의 자녀라고요. 내 아들이 지금 다른 깡패한테 당하고 있는데 아버지 입장에서 가만 놔두겠어? 그런데 이 아들이 가만히 있네. 말을 안 하니까 모르잖아. 하나님한테 기도하면 그 기도에 응답하시는 하나님이심을 경험하시기 바랍니다. 기도를 해봐야 알잖아요. 해보세요 좀. 응답이 안 된다고? 더 기도해. 더 응답될 때까지. 다윗은 하나님 앞에 이렇게 일러 바치고 있습니다. 그의 얼굴을 원수를 향해서 직접 대면하지 않고 하나님께로 돌려서 구하고 있습니다. 이것은 대단히 지혜로운 태도입니다. 원수를 향해서 얼굴을 직접 대하고 그에게 격정적으로 소리를 높여봤자 손해보는 것은 우리입니다. 감정이 상하고 이성은 길을 잃고 일에 손이 잡히지 않습니다. 결국 내가 심하게 손해보는 일이죠. 여러분, 사람을 향해서는 절대로 원수 갚지 마세요. 그것이 하나님의 뜻입니다. 우리가 아무리 차분하게 원수를 대한다 할지라도 내 인생을 어지럽히고 힘들게 하는 사람을 직접 대면해서 원수 갚는 일에 전념하다 보면은 우리는 인생의 페이스를 잃어버릴 수밖에 없습니다. 그래서 다윗은 원수 갚는 일은 하나님한테 맡기고 하나님 앞에 억울할 때마다 나와서 일러 바쳐라, 그것을 실천하고 있는 거예요. 이런 얘기죠. 나와 싸우는 자와 하나님이 직접 싸워주세요. 나와 다투는 사람 하나님께서 직접 해치워 주세요. 내가 해치우려니까 너무 힘드네요. 직접 하려니까요 내가 너무 바빠요. 아무 일도 못하겠어요. 하나님이 해결해 주세요. 하나님이 내 원수를 갚아주세요. 그렇게 얘기한다고요. 하나님한테 완전히 맡기는 거죠. 간절히 기도하시기 바랍니다. 이것이 바로 참으로 지혜로운 원수를 갚는 방법입니다. 그런데 만약 우리가 원수를 진짜 갚을 수 있다고 가정을 해봅시다. 만약 우리가 원수를 갚으면 어떻게 되죠? 처음에는 통쾌하겠지. 뭐 내가 영화를 너무 좋아하지만 맨날 원수 갚는 영화만 나와. 예. 통쾌하지. 대리만족하는 거지. 근데 현실은 그렇게 하면 안 돼. 만약 우리가 원수를 갚으면 당한 사람은 가만히 있겠습니까? 로미오과 줄리엣
그 얘기 아시죠? 원수 갚는 것은 다시 우리에게 해로 돌아오고 그것은 대를 이어서 원수 갚는 집안 싸움으로 번질 수밖에 없을 것입니다. 그러므로 지혜로운 사람 다윗, 그 다윗처럼 원수 갚고 싶으면 하나님한테 직접 탄원하고 일러 바치는 사람이 돼야 되는 거예요. 여러분, 원수 문제로 고민하신다면 하나님 앞에 원수의 악행을 하나하나 낱낱이 고해 바치기 바랍니다. 하나님께 하면서 그냥 그 나쁜 놈은요 이런 짓을 저질렀어요. 하나님 아시죠? 하면서 다 일러 바치세요. 네, 그거를 너 누구한테, 사람한테는 하지 말고 하나님한테 하시라고. 그렇게 기도를 하면 여기 예배당 나와서 기도하시면 되잖아. 아니면 산에 올라가서 뭐 나무뿌리 하나 뽑든지 기도하면서 쫙 하면서 제가 기도원에서 나무 몇 개 뽑은 적 있어요. 20대 때. 예. 쫙 하면서 그냥 하늘산 기도원 올라가지고 잣나무 몇 개 뽑으려고 노력을 했던 적이 있어요. 정말 안 뽑히더라. 여하튼 근데 그렇게 기도하면요 마음이 좀 시원해져요. 예. 저 사람들 미쳤나? 교회 처음 와가지고 왜 이렇게 소리를 질러? 그리고 또 기도하다 보면은 또 하면서 이상한 소리 막 내잖아요. 물론 저도 방언을 받긴 받아봤지만 정말 미친 사람들 많이 있더라고. 맨 처음에 교회 갔을 때. 근데 저도 이제 나중에는 나도 미쳐있네 그런 생각이 들었어요. 여러분도 미치기 바랍니다. 성령한테 미쳐야지 악령한테 미치지 말고. 그렇게 기도를 하면 우리 마음이 시원해지고 하나님께서 들으시고 신원하십니다. 우리의 원통함을 풀어주십니다. 그리고 하나님의 맑은 영으로 우리를 회복시켜 주십니다. 왜냐? 하나님은 자기 백성의 사정을 보시고 그걸 해결하실 수 있는 분이고 다 알고 계시기 때문에요. 이유 없이 당한 고난 때문에 억울한 마음을 아신다고요. 다윗은 그랬어요. 사방은 그물이고 천지가 함성인데요, 한 발도 속 편하게 내딛지 못하는 처지인데 그러한 다윗에게는 하나님이 계셨습니다. 그는 원수들이 지 그물에 스스로 걸려 넘어지게 할 하나님의 전략을 믿었습니다. 원수에게 그가 모르는 사이에 멸망이 임하게 하실 하나님을 믿었습니다. 원수에게 수치를 남겨주고 바람 앞에 겨와 같게 하실 하나님을 믿었습니다. 원수가 모르는 하나님을 신은 알고 있었습니다. 성도 용사 여러분, 여러분의 원수를 갚아주는 하나님을 알고 계신가요? 하나님을 알고 계신가요? 그런데 다윗은 여기서 그치지 않았습니다. 더 중요한 거, 원수를 위해서 간절히 기도해 주었습니다. 얼마나 간절히 기도하게 해주었는지 원수를 향한 기도를 이렇게 설명합니다. 14절 말씀, 내가 나의 친구와 형제에게 행함같이 그들에게 행하였으며 내가 몸을 굽히고 슬퍼하기를 어머니를 곡함같이 하였도다. 와, 원수를 너무 사랑했네. 미친 거 아니야 다윗? 친구, 형제, 어머니에게 대하는 것처럼 원수를 진심으로 대했고 원수를 향해서 기도해 준 다윗이었어요. 이렇게 하면 원수가 회개할까? 천만의 말씀. 이렇게 진심으로 대해준다고 해서 원수가 나의 진심을 알아준다고 생각하면 오산이에요. 우리 마음을 힘들게 하는 사람은 쉽게 변하지 않아요. 원수는 원수지. 우리가 아무리 진심으로 대고 기도해준다고 해도 그들은 그것을 진심으로 받아들이고 뉘우치지 않습니다. 오히려 우습게 알고 바보같이 생각하고 더 못되게 굴죠. 사람은 쉽게 변하지 않습니다. 이것이 진실이에요. 하지만 우리가 낙심하지 말아야 될 이유가 있어요. 13절 말씀, 나는 그들이 병들었을 때 굵은 베옷을 입으며 금식하여 내 영혼을 괴롭게 하였더니 내 기도가 내 품으로 돌아왔도다. 이 말씀 기억하시기 바랍니다. 내 기도가 내 품으로 돌아왔어요. 내가 원수를 위해서 간절히 기도했는데 그가 받아들일 자격이 없으니까, 그가 받아들일 인격이 안 되니까 그 모든 기도가 내 품으로 돌아온다 이 말이에요. 내가 원수를 향해서 복을 빌어줘. 근데 그 원수는 그 복을 받을 자격이 없어. 안 받아들여. 그러면 그 복이 나한테로 온다고. 할렐루야. 이것이 그리스도인의 사는 방법. 다윗이 이 고백을 하나님한테 하고 있는 거예요. 오늘 다윗이 이렇게 고백하는 게 우리한테 어떻게 교훈이 됩니까? 원수가 병들었을 때 그들을 돌보고 금식하며 탄원하며 형제나 친구나 어머니에게 하는 것처럼 곡하고 기도했는데 원수가 받아들이지 않으면 그 기도는 나를 살리는 기도가 될 것입니다. 할렐루야. 우리 입을 통해서 나오는 기도는 결코 땅에 떨어지는 법이 없어요. 하나님이 그 기도를 받으셨는데 원수가 받을 만한 인격이 되면 그의 삶이 고쳐집니다. 그러면 원수도 살고 나도 살고,
원수가 회개하고 돌아오겠지. 미안해, 잘못했어, 용서해줘. 하지만 그 원수가 기도를 받아들일 만한 인격이 안 되면 그 기도는 고스란히 내 품으로 다시 돌아온다, 부메랑처럼. 근데요, 기도는 그렇지만 저주는 그렇지 않다고. 실수하지 마시라고. 저주는 달라요. 원수를 향해서 내뱉는 저주, 저 XX 뭐면서 저주가 아닌 원망, 불평 이런 거 할 수 있죠. 이런 거는요, 우리 인격을 상하게 하고 원수의 감정도 상하게 합니다. 원수를 향한 저주나 분풀이나 불평이나 원망을 하지 마시고 하나님께 기도하시기 바랍니다. 할렐루야. 이 기도는 결국 나를 살리는 기도가 됩니다. 내 영혼을 살리는, 내 영혼을 회복시키는 기도가 될 것입니다. 다윗이 경험한 이 놀라운 경험이 우리 인생이 원수를 어떻게 대해야 하는지 지침이 될 수 있지 않겠습니까? 오늘 하루도 원수를 이런 모습으로 대하시고 결국은 승리하시는 하느님의 백성 되고 싶지 않으십니까? 온전한 그리스도의 교회, 온전한 성도 용사는 어떠한 곤란한 지경에 처해서도 여전히 하느님께 감사와 찬양의 노래를 부르고 준비하는 교회요 성도입니다. 믿음의 찬양은 우리가 바라는 결과를 얻고 나서 드리는 찬양이 아니고요, 아무것도 되지 않고 아무것도 온 게 없어, 먼저 믿고 될 줄로 믿고 찬양하는 게 진짜 찬양이에요. 찬양은 일을 향해서 하는 게 아니라 그 일을 향하신, 그 일을 또 행하신 하나님을 향하는 것이기 때문에 신뢰의 찬양만이 온전한 찬양입니다. 다윗은 병들어서 굵은 베옷을 입고 금식하며 찬양했어요. 조롱을 당하고 시인을 향해서 원수들의 일을 갈 때도 찬양을 했어요. 거래가 아니고요, 확신과 신뢰의 표현입니다. 상대가 어떤 식으로 나오든지 사랑해, 하나님 감사합니다, 주님 영광 받으소서, 그렇게 찬양했다고. 미친 거지. 가난하고 궁핍한 자신을 모른 척하지 않으실 하나님의 성품을 신뢰했기 때문에 이 미친 믿음을 여러분 갖고 싶지 않으십니까? 하나님은 행동하시는 하나님이에요. 구체적으로 역사에 개입하시는 하나님이에요. 나의 인생에 간섭하시는 분이라고. 다윗이 하나님을 찬양의 대상으로 삼은 것은 하나님께서 한결같이 다윗에게 잘해주셨기 때문이 아니에요. 다윗이 얼마나 고난을 많이 받았는데 하나님 정말 저 왜 이렇게 해주시는 거예요. 하지만 다윗은 끝까지 믿었다는 거지. 궁극적인 하나님의 보응을 믿으며 상황과 처지에 관계없이 하나님을 찬양했던 다윗이기에 오늘날의 다윗인 거예요. 사랑하는 성도 용사 여러분, 여러분한테 말씀드립니다. 여러분, 이제 원수 갚는 일을 주님께 맡기시겠습니까? 이럴 때 아멘 해야 되는 거야. 아멘 한 자에게 복이 있을지어다. 하나님은 모든 것을 알고 계십니다. 주님 아시죠? 우리에게 가장 좋은 것이 무엇인지 아시는 하나님을 전적으로 믿고 기다리고 언젠간 꼭 원수 갚아주실 분이야 라고 신뢰하는 바로 그런 여러분 되시길 바라고요. 바로 그 원수 갚아주실 하나님을 항상 찬양하시는 여러분 되시기 바랍니다. 할렐루야. 기도하겠습니다. 살다 보면 억울한 일 많이 당합니다. 주님, 하나님의 자녀라고 사고 안 당하고 복만 받고 그렇게 살 수 없다는 것을 알고 있습니다. 태양이 나쁜 놈이든 좋은 놈이든 똑같이 빛을 주듯이 죄인이든 의인이든 고난은 다가옵니다. 그러나 주님, 우리는 하나님의 자녀이기에 어떠한 고난이 다가와도, 어떤 억울한 일을 당해도, 어떤 악한 사람이 나를 해친다 할지라도 그 원수 갚는 일은 하나님께 있음을 고백합니다. 너를 축복하는 자에게는 내가 복을 내리고 너를 저주하는 자에게는 내가 저주하리니 땅의 모든 족속이 너를 인하여 복을 얻을 것이니라. 너는 복의 근원, 너는 복이 될지라 라고 말씀하신 아브라함에게 약속하신 그 약속이 나에게도 오늘 임하여 주시옵소서. 나의 원수를 갚아주실 하나님을 영원토록 찬양하겠나이다. 지금은 우리 주 예수 그리스도의 은혜와 하나님 아버지의 극진하신 사랑과 우리를 구원하시기 위해서 십자가에 달려 죽으신 성자 예수 그리스도의 크신 은혜와 사랑이 오늘 원수 갚는 것은 주님께 있습니다. 내가 갚지 않고 원수를 주님께 맡기겠습니다. 원수를 위해서 기도하겠습니다. 나를 살려주세요. 나의 억울함을 풀어주세요. 내 마음에 평안을 주실 하나님을 찬양합니다 라고 고백하고 기도하는 모든
하나님의 백성들에게 지금부터 영원까지 함께 하시기를 우리 구주 예수 그리스도 이름으로 간절히 축원하옵나이다. 아멘. 예배 마쳤습니다. 추운데 고생 많으셨습니다. 안녕히 가세요.